그치. 저 한 통 또 있잖아. 아, 힘들어. 응? 그거 안 해도 되겠는데? 어우, 좋아. 한 방씩에 가야지. 여러 방씩에 가면 되겠어? 아, 허리 아파. 그렇지, 그렇지, 그렇지. 그만큼씩 잘라야 돼. 그만큼씩. 그렇지. 어우, 씨. 딱딱 자르고 싶은 만큼 잘라줘야지. 조용해, 새끼야. 요건 반만 태, 이거 마른 거서. 그럼 됐어.